오늘은 계곡에서만 할 수 있는 해장법에 대해서 알려드리겠습니다. 소주병만 보면 대학교 MT라도 온 줄 아시겠지만 가족 여행입니다. 해장 1단계는 바위 틈 라면입니다. 해장을 위해 우선 계곡으로 내려갑니다. 그리고는 징검다리 쪽으로 걸어가 줍니다. 바위 틈에 하나쯤은 있는 육개장을 찾아내 스프를 뿌려줍니다. 이때 이렇게 흔들면 더 맛있어진다고 합니다. 그냥 해본 소리입니다. 뜨거운 계곡물을 담아 그대로 부어줍니다. 잘 익었네요. 이제 시원한 계곡을 배경으로 맛있게 먹어주고 국물까지 마시면 해장 1단계 끝입니다. 해장 2단계는 비치볼 해장입니다. 그대로 냉장고 안에 하나쯤은 있는 비치볼로 해장을 해줍니다. 비치볼은 갈증 해소와 피로 회복을 도와 해장에 좋습니다. 나 술이 들겠네.